ลอน 10 นิ้วนะขอยกมือยอชัยวัดจักสอจะไหว้ป้อไหว้แม่ ไหว้เติงหมดเติงคนเฒ่าคนแก่ ตี้ได้มาแว่งานตานกฐิน สวัสดีเปิ้นค่อยๆ เน่ออ้ายเน่อ น้องไหว้ 10 นิ้วนะขอยกมือยอชัยวัดจักสอจะไหว้ป้อไหว้แม่ ไหว้เติงหมดเติงคนเฒ่านะคนแก่ ตี้ได้มาแว่งานกฐินกิ๋นตาน อี่น้องนะเกสรกับบ่าอ้ายชัยวัฒน์ นาบุญเฮานักได้มานั่งก๋างต๋าม ได้มาเข้าใจ๋ ปี้น้องนะวงศ์วานตี้เปิ้นมาร่วมงานว่ากฐินปี๋นี้ น้องเกสรยิ้มหน่อย เปิ้นยังถ่ายรูป แล้วจะจวนเอาแม่เจ้าตัง จวนไปตางใดเจ้า จวนมาชอด้วยกั๋นนะครับ ตินนาปี้แป๋งบอกไฟ เขายังใส่เฝ้าปืนยกหม้อนึ่งขึ้นตั้งวัก เขาใส่ไข่ แม่ญิงหื้อนายปิ่นบอกไฟ เดี๋ยวตั๋วป้อไก่ อ้ายจะฮับนะปิ่นก๋าง ขะแนนนางอ้ายได้เผาตังหัว แม่น้ำเก่งหนัว คัดหากมันตังตัง กะต่ำหาลงมาฟ้าต่ำจี คืนฝนจังตกลง กะนกกะลอยก็อยู่บนปลายไม้ เขานะใครได้ก็ต้องใจ๊ลูกโป่ง จะขอสวัสดีศรัทธาญาติโยมนะบ้านลุ่มบ้านบน เถิงบ้านเหนือบ้านใต้ ขอคนนะฟังนะ ก้อยเอาใจ๋ใส่ นิ่มและน้อง ไหว้และนาง เอาแต๊ๆ เน่อ น้องเกสรเน่อ เจ้าเดียวขบวนก็อย่าไหลเข้ามาลุ่มๆ ๆ นะ เจ้า กั๋นนายมอน กะเจ้นได้ว่ากั๋นว่างานของปี้น้องวงศ์วานเปิ้นมาเสร็จมาแล้วหมด หมู่เฮาจักสอจะรอยอดปัน อดก้อยแป๋งใจ๋ดี ก้อยหวีใจ๋ตัง แป๋งใจ๋ดี นิ่มเตี้ยงแล้วจะเตรียมน้ำแม่ใหญ่ เอ็นแน่เจ้า ปี 2 เดือนแน่ก็ได้พักแล้วเนาะ ยิ้มด้วยจ้ะ ยิ้มด้วย อันนั้นต๋าน้องเกสรฟังเนาะ นาย เวลายามเจ๊าสอนเรื่องกิ๋นเรื่องตาน คนเฒ่านั่งฟัง คนหนุ่มซ้ำบ่ชอบ กิ๋นตอนโจทย์เล่ามีกะเข่ากับศอก ไอ้สลิดอย่างวอก เจ้าจะม่อบีบหู บีบหูแต้มเป๋นหยัง คะแนนจะไปบีบอันนั้น บ่บีบเด้อ ม่วนเล่นจะซอเรื่องบุญ คนหนุ่มซ้ำจะเหงา จะซอเรื่องเดา คนเฒ่าก็บ่ลุก พ่องก็มาบอกคือซอก็ซอปึ๊ด ตวยใจ๋มนุษย์จะกึ๊ดอย่างใดดี ฟังกำบาปจะได้โอดลาบเก๊า ฟังธรรมตุ๊เจ้าได้กิ๋นข้าวกับแกงปี ฟังกำขี้เหล้าจะได้เขย่าเวที บ่มีกล้วยบ่มีปี ปอยบ้านนี้กะห่างลือ อ๋อ ดูแล้ว กั๋วปอยเปิ้นห่างแหละ เจ้า เออ เอาก็ซอไปเต๊อะ ใค่ว่าหยังก็ว่าเนาะ เจ้า มันเป๋นหยังอะ ซอแต๊พ่องเล่นพ่องเนาะ บ่ยังกิ๋นข้าวง่ายจะซอหื้อคนเฒ่า กิ๋นตอนจะเล่าหื้อขี้เหล้าใค่หัว ขี้เหล้าใค่หัว โหเลด มีขาวกับมีดำกับมีธรรม มีโลก มีนรก มันต้องมีสวรรค์ ศิษย์ก็มีครู หมู่ก็มีมัน ซอเรื่องศีลธรรมได้ฟังกั๋น แต่เจ้าคนหนุ่มกะนัก คนเฒ่าละกะหลาย แบ่งเส้นแบ่งสาย ตวยใจ๋ขี้เหล้า ซอศีล กับกล้วย ศอกใผจะนัก มัดใผก็จะโวย เจิงคนสวยแม่ไม้มวยหม้อ นี่นี่แหละน้อง น้องแหละนา เอาเต็มตี้ไปเลยนะ น้องเกสรเนาะ เจ้า เอา วันนี้มาปะสาว ศอกนี่ผ่ออย่างคมสิ่วนะวันนี้นะ นายมอนนานาจิตตังแบ่งกั๋นเป๋นส่วน จะหื้อมันม่วนตึงฝ่ายเปิ้นฝ่ายตั๋ว เฮือนบ่มีควนบ่มีตี้ไว้ครัว แม่ญิงบ่มีผัวมันบ่นัวม่วนตุ้น ต๋าวันลง คนฟังยุกั๋นว่าย่อป่อยย่อป่อย นี่นี่แหละน้อง น้องแหละนา เอ๊ะ จะไปถามหาตังยอกตะนะโอ้ย ยอกกำซอ โอ้ โอ้ นึกว่ายอกเบียร์เจ๊แมวตะกี้ ต่อยอกแล้วกะ ได้ยอกเด้อ เจ้าอยู่ ลอน วันนี้ก็มีก๋านนะมีงาน ปี้น้องนะวงวานนะปะกั๋นมาจาดนัก ละปะนะกั๋นมาเต๋ม มาเต๋มวัดนะปี้ได้น้องรักจะสร้างบุญกุศล เจ้าเอ๋ย วันนี้ก็มีก๋านมีงาน ปี้น้องวงวานปะกั๋นมาจาดนักนะ ปะนะกั๋นมาเต๋ม มาเต๋มวัดนะปี้หลายน้องรักตึงแม่ญิงนะป้อใจ๋ วันนี้จะสุมางนะไว้ก่อนนะเตื้อซองอันยามตอนนะมันบ่มีความหมาย วันนี้จะซอกกะใจ๋วัดนะป้อใจ๋จะค่อยบรรยายมาเอาใจ๋ปี้น้อง แต่พ่องเล่นพ่องนะกะเนาะอ้ายเนาะ เอาใค่หัวมอกม่วน แล้วจะจวนเอาแม่เจ้าแคน ลานตอง กูท้องก้อยแข็ง แข็งอะหยัง แรงดัง ใส่ไปเลย กิ๋นข้าวตอนถ่ายผ้านั่งฮ้าน ปี้น้องจาวบ้านจะไปฟังไปไหน เจิญมาฟังซอหื้อกำลังใจ๋ ยังซออี่นายซออยู่นี่เจยแจ้ว เป๋นหน้าบุญและวาสนา วันนี้หมู่เฮามาปะใส่กั๋นแล้ว ครับผม เอ้า บ่มีหน้าบุญจะได้มาวะเนาะ แล้วก่อนบ่มีบุญตึงบ่ได้มาปะ ก่อนบ่มีธุระก็ตึงบ่ได้มาหา นับมาว่าเป๋นบุญวาสนา บุญแข้งปามานะ บุญข้างปาสอด มาหนุนสุขบ้านมันเป๋นของกิ๋น คนละมาลุ่นตกดงมันบ่ปูนปากวอก บุญแข้งปามานะ บุญข้างปาสอดปาใส่เจ้ายอดคนนักงาม เอ๊ะแหละ สวยกั๋นแท้ก้อย เออ นี่กั๋นเนาะ แล้วก่อนบ่มีบุญนะตึงบ่ได้มาปะ ก่อนบ่มีธุระก็ตึงบ่ได้มาหันนะ นับนะว่าเป๋นบุญเก่าปางหลัง ตี้ได้ตานธรรมจ๋ำปาสีต้นนะ เฮากับเฮาก็เหมือนเต้ากับผำ คนบ่ต๋ายจากกั๋นนะ จาติหน้าก็บ่ปูน จีบ อันแลน้อง ก็เป๋นหน้าบุญหวายได้มาหมายแข่งจ้าง หน้าบุญแม่ฮักได้มาปะบ่าวจี หน้าบุญสองคนมานั่งบนเวที มาหน้าบุญปี๋ได้มาปะใส่ก้อย เป๋นหน้าบุญปางเก่าปางหลัง จังสองหมู่เฮาเลยได้มาจ้วย มาหน้าบุญปี๋ได้มาปะใส่ก้อย เฮาเลยได้มาจ้วยในงาน แม่นละ โอ้ วันนี้ต่างได้มาจ้วยเนาะ เจ้า ต่างมาเป๋นลูกเป๋นหลานปี้น้องบ้านเฮา ก่อนบ่มีงานตึงบ่ได้มาปะ บ่มีกิจธุระตึงบ่ได้มาหัน ก่อนบ่เปื้อมีก๋านมีงาน ตึงบ่ได้หันศรัทธาตี้นี่ ยามเมื่อมีก๋าน ยามเมื่อมีงาน หมู่เฮานั่งถามมาฮับใจ๋ครั้งนี้ ครับผม และเนาะ กับวันนี้จังซอก็ได้มาเถิงแล้ว ต่างได้นามาแก้ว จังขอเป๋นลูกเป๋นหลาน ศรัทธาปี้น้องจะไปไหนไปจัง ยามเมื่อมีก๋านมีงานตี้นี่ และขอบคุณละนักนักหลายหลาย ตี้เอาป้อใจ๋มาซอเข้าเสียงปี้ แกะก้อนไก่ใส่กั๋นตี้ตี้ กำเดียวไอ้จะตี้จ๋นมันหันตังนั้น ว้าย ตี้อะหยังเจ้า เนี่ยกั๋นรายจื้อแม่แหมปันโลก โอ้โห เดี๋ยวค่อยว่ากั๋นเนาะ เจ้า ก็มีก๋านมีงานจะขอเป๋นหลานเป๋นลูกอันใดผิดอันใดถูก เขาจ้วยกั๋นแก้ไข มันผิดมันพลาดจะขอกราบอภัย ขอป้อหันใจ๋แต่ป้อแก้วแม่แก้ว มาซอวันนี้บ่หวังล่ำบ่หวังรวย ปานกิ๋นน้ำสักถ้วยละไอ้ก็ปอใจ๋แล้ว เอาน้ำฟองนะ น้ำมีฟอง เอาน้ำฟองนะ อันแลน้อง ก่อนตี้จะซอขอสุมาเหียก่อน บ่ใจ้ตบหัวแล้วลุกก่อน บ่เดือดฮ้อนตังหลัง อาจจะซอวัดหรือจะซอโวหาร อาจจะซอหวานเอาน้ำตาลมาหยอด ก็จะซอเต้นอย่างเปิ้นขี่ล้องัว อาจจะซอหลัวอย่างเปิ้นคั่วข้าวตอก ก็ได้ชัยวัฒน์ ไอ้สลิดอย่างวอก เดี๋ยวจะโดนบางกอกเอาละ โอ้ย ใครจะอยากขยะเต๊อะ วันนี้นั่งแต่คนงามนี่นะ จะซออย่างใดก็เอาใจ๋อ้ายว่า อ้ายเป๋นจ๊างตี๋นหน้า น้องเป๋นจ๊างตี๋นหลัง เฮาสองคนจะต้องจ้วยกั๋นยัน สิทธิ์ใผก๋านขอจะไปอู้แก่ง ขอเต๊อะอ้าย หื้ออ้ายซอดีๆ มาซอบนเวที ก็จะไปเห่าแง่งแง่ง โอ้ บ่ใจ้แมวมาได้ก่อ หมาก็อ้าย ถ้าซอบนเวทีจะไปเห่าแง่งแง่ง ก็จะไปมาสะแมงนะอู้แก่งหัวใจ๋ มาซอวันนี้ก็มันต้องมีงานลวดลาย เปิ้นห่มมายังได้ เฮาก็ว่าอย่างอั้น ห่มต่อยอ้ายก็ต่อย ห่มตี๋อ้ายก็ตี๋ อยู่บนเวทีนะอ้ายนี้ก็ต๋ามสั่ง จ้ะ ก่อนว่าปี้น้องนะเปิ้นบ่จ้างนะอ้ายยังนะ อ้ายจะซอลุงลังมาฮ่ำบนเวที ขอบพระคุณเจ้า โอ้ ขอบคุณขนมเนอะ พ่อเลี้ยงเนี่ยฮะ อันนู้นอันขอละขอบคุณละสำหรับนะใครหนมนะเอามายื่นนะตังบนนะใจ๋ดีงานนักหนา ขอบคุณนะป้อเลี้ยงนะเสื้อแดงนะแว่นต๋า เปิ้นก็ปันนะขึ้นมาละคืออีนายน้องเนา วันนี้นะมาซอมาเอาใจ๋นะคนหลายใจ๋ วันนะปอดใจ๋เดี๋ยวอ้ายจะขอตั้งเก๊า เจ้า อ้ายเป๋นเก๊าเนาะ ทีมมึงเป๋นความดันเนาะ อันแลน้อง ซอบนเวทีมีตึงดีตึงฮ้าย เหมือนนักเลงเล่นไพ่กั๋นบ่ได้มันก็เสีย ซอบ่ดีก็คนตึงบ่เชียร์ บางพ่องมักเบียร์กับบางพ่องมักเหล้า มักลาบมักลูมักเบียร์ดีขม ตับไตไส้หล่นแป้งนมซาเก๊า ซอบนเวทีจะต้องมีเรื่องเด้า ก็หื้ออ้ายละเขย่า กุ้งกุ้ง โอ้ บ่ถ้ากั๋วเรื่องเด้าเนี่ยนะ อ้ายนี่เป๋นตี้นึ่ง เด้าอะหยัง เด้ามาหินฝนมีด อ๋อ อ้ายขายมาหินฝนมีดเล่าอยู่สะบะตองปู๊น แน่แหละ เป๋นป้อก๊าบ่ ตี้ไหนมันเซิ่งเฮามาจ้วยกั๋นจั๊ก กั๋นจะหลอนมันนัก เฮามาจ้วยกั๋นจูง ของกิ๋นบ่ลำจะต้องจ้วยกั๋นปรุง คนเฮาชอบปรุงกับคนหนุ่มชอบเด้า ไทยชอบเป๊กเจ๊กชอบก้าขาย ซอเรื่องบ่าซ่าต๋าย คนฟังหูเศร้า เอาเปิ้นหูเลยกั๋นเนาะ และกำจ้อยกำซอนี่มีไปสะปะ จะซอโอยซอฮักก็อยู่ตี้ความเหมาะสม จะซอก็ต่อต้านเรื่องด้านสังคมสังฆานิยมนี่เป๋นคารมกำตา ก็สู้ละจะซอกำกะก้นกะก่อยจะเสีย นางเจ้าปอยจะขาย นางเจ้าภาพ ก่อนว่าเกสรนะสูตรจะซอนะกำหยาบ เปิ้นตึงนะปันละเพื่อเกสรนะเขาลัด จอดีๆ ไปก่อน ต้มผักมาดีนะ จอดีๆ เนาะ กั๋นนะนางจิตต่างต่างคนต่างคิดนะต่างคนต่างจิตนะต่างคนต่างใจ๋ ลางเตื้อกำซอตี้เฮาซอออกไป มาละเอาใจ๋กับปี้น้องเหนือใต้ เฮาเป๋นจ้างซอต้องใจ๊มันสมอง มันขับรถเข้ากองต้องเลี้ยวขวาเลี้ยวซ้าย ถูกต้องเอ้ย จีม อันแลน้อง ซอเรื่องซวก ซอเรื่องจี กว่าอี่ปี๋ จะว่าซอเรื่องตุ๊กข์เรื่องยากก็ลำบากนักหนา ซอเรื่องหมอต้องปืดผ่อต๋ำรา ซอเรื่องหมาจะต้องอ้าปากเห่า ซอประวัติพระพุทธศาสนา ต้องไปปรึกษากับครูบาต้านเจ้า จะซอเรื่องใหม่กาว่าซอเรื่องเก่า ก็หื้ออ้ายตังเก๊ามาเลย โอ้ แต่ไม่ได้บอกกับผ่อเวลา ผ่อต๋อนหน้า เจ้า กาละเทศะ กาละเวลา เฮาผ่อตวยเนาะ แม่นอ้าย จะซออะหยังโด่งดังระเบิด ใค่หื้อเปิ้นเหิด จะต้องซอเปิดเผย ซอบ่ดีกับคนตึงบ่เกย ตังเก๊ามาเลย ข้าหมายจะต่อส้น บาปบุญคุณโทษเสนอมาสักที ถ้าก็เป๋นฝ่ายดี จะต้องมีฝ่ายโยน เอ้า โยนเข้ามา แน่จริงก็โยนเข้ามา และน้อง ละทดสอบปัญญา หรือจะตาละพิสูจน์ตับไตไส้ตูด เอาเถิงดูกเถิงหนัง เฮ้ย มีต๋าไว้ดูนะ มีหัวไว้ฟัง มีปากคิ้วกาง หูดังสังขี้มูก แข้งขาหัวเข่านะ หัวเน่าหน้าอก มีฟันนะครบหมดนะ ลักษณะครบสูตร ก็ซอดีๆ ก็คือมันมีสาระ เปิ้นมากั๋นนะ สัปปะกั๋น เดี๋ยวจะว่าคือกั๋น มาจ้วยกั๋นโทรนะ เข้ามาจ้วยกั๋นทำนะ เปิ้นนะอยากฟังอะหยังก็เอามาจดได้ จะเอาเสียงซอก็ว่าจะเอาเสียงเพลง มาจ้วยกั๋นบรรเลง มาเอาใจ๋กั๋นไว้ เจ้า จีบ อันแลน้อง ถือศีลกิ๋นเจอยู่ในวาในวัด เข้ามาปฏิบัติสวดมนต์กรรมฐาน สมัยเมื่อต๋อนเป๋นหนุ่มเป๋นกำ เจ๊าก็กิ๋นแก้ว แลงก็กิ๋นแก้ว ป้อข้าเจ้าเลิกเหล้าเลิกยา ผ่อบ้านเปิ้นนะจัดก๋านนะจัดงานต้อนรับนะ ครัวตานนี่เป๋นหยังอะเป๋นหยังนะ เจ้า กิ๋นไว้ปอกิ๋นนะ เฮ้ย บุญไว้ปอบุญนะ สูงไว้ปอสูงนะ เจ้า ต่ำไว้ปอต่ำ เปิ้นสามัคคีมาจ้วยกั๋นนะตึงบ้านนะ ใผมาหันก็อวดอ้างลือนอน แม่นละอ้าย นี่เอาตั๋วอย่างป้ะนี่ก่ะ เออ เอาบ้านนี่เป๋นตั๋วอย่างก่ะ ก็ผ่อกำละประก๋านนะ แบ่งเป๋นหมวดเป๋นฝ่าย กิ๋นใหญ่ตานใหญ่ เปิ้นเอากั๋นนะเป๋นกั๋น ผ่อกลุ่มแม่บ้านก็ต้อนรับมาในงาน สมา สมานะป้อแก้วแม่แก้ว บ่เหมือนบ้านสูง แม่หยัง บ่สามัคคีกั๋น แม่หยัง ขนาดแป๋งวิหารไป 20 ปี๋ยังบ่แล้ว โอ้ เอามาข้าเจ้ามาเล่าอย่างนี้ว่ะ ก็ชัวร์แหละกั๋นคนกำนะก่ะ หาว่าแป๋งวิหาร 20 ปี๋ก็บ่แล้ว อ้ายยังบ่ไปแอ่ว หื้อหันกับต๋า เพราะต๋อนนั้นตุ๊เจ้าลาสิกขา บ่มีใผมาเป๋นเจ้าอาวาส แหมอย่างนึ่งศรัทธาก็บ่หลาย เหล็กหินปูนทราย อันใดมันก็ขาด บ่าเดี่ยวป้อข้าบวชเป๋นเจ้าอาวาส สะอาดตึงวิหารศาลา ป้อจะไปเจื้อมัน บ่ต้องเจื้อมัน โอ้ ดีบ่ดายน่ะ ป้อข้าเจ้าก็ไปบวชอยู่วัด เป๋นเจ้าสำนักก็ได้ 3 วรรษา บ่าเดี่ยวได้สร้างตึงวิหารศาลา พอมีศรัทธาไหลมาอ่วงอ้อม วัดบ้านอ้ายยังบ่มีก๋ำแปง สร้างฮั้วต๋าแสงเอามาแตนแวดล้อม ไปว่าไปได้ ใผตี้ไหนเอาฮั้วต๋าแสงไปแตงล้อม ฮั้ววัดนะ ข้าเจ้าไปหันกับต๋าเรียบร้อย กะล้อมก็ก๋ำแปง เออ บ่ล้อมก็ก๋ำแปง เจ้า กะจะไปมาดูแควนนะบ้านหายังยัง โอ้ สมัยตะก่อนป้อมันเป๋นนะโป๊ตยาด ปี๋ได้ 3 วันจะบวช เป๋นนะตุ๊เจ้า เป๋นนะตุ๊เจ้าก็บ่เข้าอาศรัทธา ครูแผ้วนะครูมาหมู่ศรัทธาเปิ้นเล่า เจ้า เป๋นเจ้าอาวาสแตนตุ๊เจ้าต๋นเก่า นักไปลักละพระเจ้าละเปิ้นเอาไปจ๋ำนำ ป้อว่าดาวนะแกเลย โอ้โธ่ ป้อข้าเจ้าไปลักหยังข้าเจ้า เออ ได้กะเว้ย โอ้ ก็ข้าวสารมันแปง เอาป้อมันบวชนะเป๋นตุ๊ ก็กำกึ๊ดมันลุก เปิ้นบ่เล่าจ๋าขวัญ ไหว้พระรับศีลไปอยู่ในวิหาร เออ ซ้ำเอาก้นกลับไปตังปู่จาน ป้องใจ๋ขึ้น เจ้า วันนั้นละปู่จานเอาละกุยขนัง ตี๋หัวป้อมันครัวเหียฟึบเหียฟึบ โอ้ ไปมาว่าไปเลยเนาะอ้ายชัยวัฒน์ เออ หามาอวดป้อตรงเก่าเหรอ ก็บ่มีอ้ายไปเอามาเล่า อันหม้อพระเจ้าจะไปลักมันหยัง ป้อข้าเจ้าเป๋นเศรษฐีเงินถัง ไปร้อยใบบานมีเป๋นหมื่นกระสอบ วันนี้ลูกสาวมันมาซอกลางทาง ให้ บ่ถามเจ้ากระตือจะบอก เหรียญ 5 เหรียญ 10 หยิบใส่กระสอบ ขี่เข้าไปรอเซา เอ๊ะ อี้ก็มาอู้ โอ้ มาอ้ายเขาเปิ้นกะ เหรียญ 5 เหรียญ 10 หยิบใส่กระสอบ เต็มกระสอบเอาไปถอกใส่เกวียน ใบร้อยใบปันทับแป๋งฝาเฮือน ใบร้อยใบซาวยัดใส่กระสอบหนุน ไปเป๋น 20,000 ล้าน เอาไปสองเดียว ไป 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 ยัง ยัง ยัง